އާދެ، ޕްރޮގްރާމްގެ މި ވަގުތު އަޅުގަނޑާ އެކު ސްޓޫޑިއޯގައި އިންނެވި ފަރާތަކީ ފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޓީވީ ސްކްރީންތަކުން ވަރަށް އާއްމު މޫނެއް. އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑަށް ވުރެސް މާ ގިނަ އޭނާގެ މޫނު ހަމަ ކޮންމެ ރެއަކު ކޮންމެ ދުވަހަކު ހުރިހާ ޓީވީ ޗެނަލްތަކުން، ބައެއް ފަހަރު ޓީވީ ޗެނަލްތަކުން އެކަންޏެއް ނޫން، މަގުމަތިން ވެސް ވަރަށް ގިނަ ފެންނަ މޫނެއް. އާދެ، މަދަނީ އިއްތިހާދުގެ ނާއިބު ރައީސް އަބްދުﷲ މުޙައްމަދު. ރަނގަޅުތޯ އަޅުގަނޑު މި ދަންނަވާލެވުނީ؟ އަބްދުﷲ މުޙައްމަދު، މަދަނީ އިއްތިހާދުގެ ނާއިބު. އަބްދުﷲ، މި އަބްދުﷲ ދިމާއަށް ފުރަތަމަ ވެސް އަޅުގަނޑު ހަމަ ނޭނގޭތީ މަދަނީ އިއްތިހާދު މީ ކޮބައިތޯ މި ޖަމާއަތަކީ؟ ހަގީގަތުގަ މި މަދަނީ އިއްތިހާދަކީ އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ބަނގުރާ، މި ހިނދު ބަނގުރާ ވިއްކުމަށްޓަކާ އެކަމާ ގުޅުންހުރި ވުޒާރާތަކުން ކުރަން ފެށި މަސައްކަތެއްގެ ސަބަބުން އަޅުގަނޑުމެން އޭރުގަ ދީނަށް ހަމަ ލޯބިކުރާ އެތައް ބަޔަކު ގުޅިގެން އުފެއްދި އިއްތިހާދެއް. އޭރު ދެން އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ޓޫރިޒަމް އެމްޕްލޮއިމަންޓް އެސޯސިއޭޝަން އަދި މިހާރު ސޮއި ވެއްކެން ނުވޭ. ވަރަށް ބާރު ޖަމިއްޔާ. ދެން އަޅުގަނޑުމެން އޭތި ބޮޑުކުރުމަށްޓަކާ ހަމަ ރަށްރަށުގެ ޖަމިއްޔާތަކަށް ގުޅައިގެން އަޅުގަނޑުމެން ކެމްޕޭން ކޮށްގެން ވަރަށް ބައިވަރު ޖަމިއްޔާތައް އޮންނަ ގުޅުން، 127 ޖަމިއްޔާ އޭރު އޮންނަ ގުޅުން. ދެން އެ އިއްތިހާދު އަޅުގަނޑުމެންގެ ގުޅުމަށް މި ކިޔަނީ އިއްތިހާދު. ދެން އަޅުގަނޑު ދަންނަވާނެ މިތާ ވާ އެއްޗަކީސް ނުވާ އެއްޗަކީސް މަދަނީ އިއްތިހާދު. އެ ހުރިހާ އެންމެން އެއްބައި ވާ ޖަމާއަތަށް މި ކިޔަނީ. އެ ގުޅުމަށް މި ކިޔަނީ. ގުޅުމަށް ވަކި ޖަމާއަތެއް. ޖަމިއްޔާއެއް ނޫން. ޖަމިއްޔާ. ގުޅުމުގެ ކިޔާ ނަމެއް. މި ރަށްރަށުގެ ވާހަކަ ވިދާޅުވީމަ ދެން އަޅުގަނޑު މާލެ ތެރޭ މީހުން އުޅޭއިރު މީހުން ދައްކާ ވާހަކަ މިހާރު މި އޭގެ ބޮޑު މައްސަލައަކަށް ދިމާވީ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ރާ ވިއްކަން މެދުވެރިވީމަ ކަމަށް އެ ބޮޑު މައްސަލައަކަށް ވި. ދެން ރާއްޖޭގަ ރާ ވިއްކާ ދެއްތޯ. ދެން އެހާ ބޮޑު ކަމަކަށް އެކަންތައް ވެގެން ދިޔަ ސަބަބު ދެން އަޅުގަނޑަށް އެ ގަބޫލު ކުރެވޭ ގޮތްތަކެއް އެބަހުރި. ދެން ކިހިނެއްތޯ އަބްދުﷲ މެންނަށް އެ ގަބޫލު ކުރެވުނު ގޮތަކީ؟ މިހާރު އޭގެ ވާތީ ބަނގުރަލަކީ ހުރިހާ ނުބައިކަމެއްގެ މަންމަ ނުވަތަ ފެށުން. އެ ބޮއިމަކުން ނޫން އަދި މައްސަލަ. އެ ބޮއިގެން ނުކުމެ ދެން ކުރާ ކަންތައްތަކުން މައްސަލަ މި އުފެދެނީ. ބޮއިގެން ނުކުމެ އެތައް ބައެއްގެ މުދަލަށް ގެއްލުން ވެދާނެ. ހޮދޭ ބޯ މީހާގެ ފުރާނަ ހިނގާދާނެ. އެހެންވީމަ އަމާންކަމެއް ނެތް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެއްޗި ބޯ މީހުން އުޅޭ ގޮތް އެބަ ފެނޭ ފިލްމުތަކުންނާ ނޫނީ ހަގީގީ މަންޒަރުތައް ވެސް އެބަ ފެނޭ. އެހެންވީމަ ވާނެގޮތަކީ އަޅުގަނޑުމެންގެ މީހުން ދިރިއުޅޭ ކުދި ކުދި އާބާދީތަކެއް މި ހުންނަނީ ހަމަ އެއްބަނޑުފާ ބައެއް މުޅި ނުދަންނަ ބައެއް އުޅެނީ ކިޔަންނު. އެހެން ބޮއިގެން ނުކުންނަން ފެށީމަ އަޅުގަނޑުމެންގެ ޅަދަރިންނަށް ފެނި އަޅުގަނޑުމެންގެ ޖީލު ހަލާކުވެގެން ހިނގާދާނެ. އެ ބޮއެގެން އެތާ ތިބޭނީ ކިހިނެއް؟ ހަމަ ބުއްދިއަކު ނޫން މި ތިބެނީ. އެ ދެއްތޯ ދެން އާނެ. މި ކިހިނެއް އަބްދުﷲ ދެން އަބްދުﷲ ތާރީހަށް އަޅުގަނޑު ބަލާލިއިރު ދެން މާބޮޑަކަށް އަޅުގަނޑަކަށް ބަލައެއް ނުލެވޭ. ނަމަވެސް އަޅުގަނޑަށް އެނގުނު ޓޫރިޒަމް ދާއިރާގެ ވާހަކައަކީ މި ޓްރެވަލް އެޖެންސީއެއް ދެއްތޯ؟ އެކަހަލަ ރެކްރޫޓިން އެޖެންސީ މިކަހަލަ ތަނެއްގަ މަސައްކަތް ކުރެވޭ ދެއްތޯ؟ އަޅުގަނޑު އެންމެ ފުރަތަމަ މަސައްކަތް ކުރި އެތަނުގެ ހަމަ މި އެ ޕިއޯނެއް ދެން އޭރުގަ ބުނަންޏާ އެ ފޯމު، ބޯއީއެއް ގޮތުގަ ދެން އޭރު ފޯމުތައް ހިފައި އޮންނަނީ ލޭބަ މިނިސްޓްރީ ކަންނޭނގެ އޭރު އެތަނަށް ފޯމުތައް ހުށަހަޅާ ދެން އެއާޕޯޓަށް ގޮސް ބަންގާޅިން ގެނެސް އެމީހުން ތަންތަނަށް ފޮނުވާ މިކަހަލަ ކަންތައް ދި އެޖު ކިޔާ ތަނެއްގަ އޮންނަ. އެޖުގަ އެއީ އެ ބިނާ. އާދެ، ބިނާ، ނިޔާމަ ޓްރޭޑް ސެންޓަރ މަތީގަ. އާދެ، އާދެ. އެމިޖެ އަޅުގަނޑު އޭރު ދިމާވެފަ އަޅުގަނޑު އޮފީސް އަޅުން ދިރާގު އޭރު ވެސް އުޅުނު. އަޅުން ދެން އޭރު ވަރަށް މި ސްޓޭމްޕް ސައިޒެއްގަ ހުންނާނެ. އެހެންވެ މާބޮޑަށް އަޅައެއް ނުގަންނާނެ. އެހެން ވަނީ ދެއްތޯ. ދެން އަދި އަޅުމެން ތެރޭ މަޝްހޫރު މި އަނެއް މި ކާޓޫން ސުޖާމެންގެ މަރުހޫމް، އަޅުގަނޑު ނަން ކުއްލިއަކަށް ހަނދާން ނެތިއްޖެ. އޭނަގެ ފިހާރައެއްގަ ވެސް އެތާ ކޮށިގަނޑުގަ އިންނަ ހަނދާނެއް ވެސް. އަޅުގަނޑު އެތާ އުޅެނިކޮށް މި އަޅުގަނޑުގެ ރައްޓެހި ހިންނަވަރަށް މި ސަމަދު ކޮން ފިހާރައެއްތޯ އެއީ؟ އެއީ އޭ މި އަޅުގަނޑު ހަނދާން ނެތް މާބޮޑަކަށް ނަންތަކެއް މިހާރު. ސުޖާ ރަނގަޅަށް ދެއްތޯ؟ ޗާނދަނީ، މަރުހޫމް މުހައްމަދު. ދެން އެބޭފުޅާގެ ފިހާރަ ތަކުގަ އަޅުގަނޑު އިނީ. ދެން ފުރަތަމަ މި މަސައްކަތު ގުޅެނިކޮށް، މި އެޖެންސީ ގުޅެނިކޮށް ދިމާވި އަޅުގަނޑުގެ ހިންނަވަރު ރައްޓެއްސެއް މި ސަމަދު ކިޔާނެ. ސަމަދު އަޅުގަނޑަށް އެ ފުރުސަތު ހޯދާ. ދެން އަޅުގަނޑު އޭރު އެޖެންސީ ގުޅުނީ 900 ރުފިޔާއަށް. ދެން ފަހުން މިތަނަށް އަޅުގަނޑު ގެނައީ 1500 ރުފިޔާއަށް. ދެން އެތަނުގަ އަޅުގަނޑު މި ފުރަތަމަ އޭނަގެ މި ގޭގަ އިންނަ ފިހާރައިގެ ސޭޓަކަށް އިނދެ ފަހުން ބަދަލުކުރީ މަޖީދީ މަގު މިހާރުގެ ތެލަސީމިއާ ސެންޓަރު ކުރިމަތީގަ އިންނާނެ ފިހާރަ. އެތާ ބޮޑު ސޭޓަކަށް އަޅުގަނޑު ބަދަލުކުރީ. ދެން އެތަނުގަ އަޅުގަނޑު ފުރަތަމަ 1500 ރުފިޔާ މުސާރައަކީ. ކިހިނެއްތޯ އެތާ އުޅުއްވަމުންތޯ މި ކިޔެވުމުގެ ކަންތައް ފަހުން އައިސް ދެން ކަށުކަވާކެމީ ކަންތަކާ މުހައިމީ ކޯހާ މި މުހައިމީ ކޯސް؟ ދެން އަޅުގަނޑު ވީގޮތަކީ އަޅުގަނޑު މި ސްކޫލް ދައުރުގަ ވެސް ދެން ސްކޫލްގެ ކަންތައްތަކާ ވަރަށް ބެހި މިހެން ހަދަން. ދެން އަޅުގަނޑު ހަނދާން ހުރޭ ސްކޫލްގެ ސިޔާސަތަކަށް ފާޑު ކިޔަން ގްރޭޑް 8ގަ ކަންނޭނގެ އެއީ. އަޅުގަނޑު ގެންގޮސް ދެން ގޯތި ތެރޭގަ ދިދަދަނޑި ކައިރި ނީލްޑައުންކޮށް ވެސް ބޭންދި. ދެއަތް މައްޗަށް ނަގުވާ ކަކޫ ޖައްސާ ވެސް ބޭންދި. ދެން އެތަނުގަ އުޅެމުން އެ ކަންތައްގަނޑު ދެން އަދި އަޅުގަނޑުގެ އާއިލީ ހާލަތު ހުރި ގޮތުން އަދި ދަތިތަކެއް ކުރިމަތީގަ އަޅުގަނޑު ކިޔެވުމާ ދުރަށް ދިޔައީ. ގޮސް ދެން ޒުވާނެއްގެ ޖަޒްބާތުގަ އޭރު އަޅުގަނޑު ދުވަސްތައް ހޭދަކުރީ. އެހެން އުޅެފަ، ދެން ފިހާރައެއްގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން އަޅުގަނޑު ހިތަށް އެރީ އަދި މި ކިޔަވަން އެބަ ޖެހޭ. ދެން އެތާ އުޅެމުން އަޅުގަނޑު ވީގޮތަކީ އަޅުގަނޑު ހަނދާން ވަނީ 2007، މި 1997 ކަންނޭނގެ ޅެން ހެދުމުގެ މުބާރާތުގަ އަޅުގަނޑު ބައިވެރި. އެފަހަރު ތިންވަނަ ލިބިގެން ހަމްދޫން ހަމީދު ބޭނުންފުޅުވެވަޑައިގެން އަޅުގަނޑު އެތާ ދިވެހި ޓީޗަރެއް ގެންދަން. ދެން ފިހާރައިގެ އިނދެފަ އަޅުގަނޑު މި ދިވެހި ޓީޗަރެއްގެ މަގާމު ލިބުނީ. ދެން ދިވެހި ޓީޗަރެއްގެ މުސާރަ ރަނގަޅުވެފަ އަޅުގަނޑަށް އަޅުގަނޑު މާ ހިތްހަމަޖެހޭ ދާއިރާއެއްވީމަ، ދެން ފިހާރައަށް ގެންދިޔަ އެކަމު އަޅުގަނޑު ކިޔެވި މި ދެނަމާ ދޭތެރެ ވަގުތު ފިހާރަ ބޭރު މީހަކު ގެނެސްގެން ދެން އަދި އެހެން މާއްދާތައް ވެސް އަޅުގަނޑު ކިޔަވަން ފެށި. އެ ދެނަމާ ދޭތެރެ ވަގުތު ފިހާރައަށް ގެންދިޔަ އަޅުގަނޑު ކިޔަވައި ދެން އަޅުގަނޑު ކުރިއަށް ދާން ބޭނުންވާ ދާއިރާތަކަށް ވަދެގެން ކުރިއަށް މިދަނީ. މުދިންކަން ދެއްތޯ؟ މުދިންކަން އިމާމުކަން ދެން އަޅުގަނޑު ކިޔަނީ. މި ދަންނަންތޯ މާލޭގަ ތިއްބަވާނެ މި އޭރުގަ ގާޒީން، ރާއްޖެތެރެ ތިއްބަވާނެ މެޖިސްޓްރޭޓުން، މާލޭގަ ތިއްބަވާނެ އިމާމުން، ރާއްޖެތެރެ ތިއްބަވާނެ މުދިމުން. އަޅުގަނޑު ރާއްޖެތެރެ މީހުން ވީމަ ކަންނޭ މުދިމޭ މި ކިޔަނީ ދެއްތޯ؟ މުދިންބެ އަޅުގަނޑު މި ކިޔަނީ. ދެން އިމާމުކަން މާލޭގަ ވަރަށް ގިނަ މިސްކިތްތައް ކުރެވޭ. ދެން އަދި މުނާޖާ އިސްލާމް މަރުކަޒުގަ ވެސް ދެއްތޯ؟ މުނާޖާ. އެ ދެން މިގޮތަކީ އަޅުގަނޑު މި މައުހަދު މި އަޅުގަނޑު ކިޔެވި. ކިޔަވާ އަޅުގަނޑު މި 2000 ވަނަ އަހަރު އަޅުގަނޑު މި ނުވެ، މި އަޅުގަނޑުގެ ރައްޓެހިން އެތަނުން ކިޔަވަން އުޅުން ބައެއް ރައްޓެހިން އިމާމުންނަށް ފެނިއްޖެ ވަރަށް ޒުވާން ކުދިން. ދެން އަޅުގަނޑު ވާހަކަ ދައްކާ މި ސިޓީ ލާށޭ. ދެން އަޅުގަނޑު ނޮވެމްބަރު މަހުގެ 1 ވަނަ ދުވަހު އަޅުގަނޑު ހަނދާންވަނީ ސިޓީ ލީ 2000 ވަނަ އަހަރުގެ. 4 ވަނަ ދުވަހު އަޅުގަނޑު އަންގާފި ފުރުޤާން މިސްކިތުގަ އަސުރު ނަމާދަށް ހަވާލުވެގެން ހުންނަން. ދެން މީނަ މި ވަރަށް ބޮޑު ސަޕްރައިޒަކަށް. އެ ދެން އަޅުގަނޑު މީ ވަރަށް ހިން ތަފާތު މާހައުލެއްގަ ތަންކޮޅެއް ހަލަބޮލިކޮށް އުޅެ ބަހައްޓާ ޓަކިޔާ ބަންގި ގޮވާ ނަމާދު ކުރާތަން މި ފެނުނީ. ދެން އަޅުގަނޑު ވެސް ހަމަ އެ އުޅެވުން ގޮތް އަބަދުވެސް ހަމަ މިނެ ކިރަމުން އަބަދުވެސް ހެޔޮ ބަދަލުތަކަށް ލޯބި ކުރަމުން މި އައީ. ދެން އެހެންވެ ފެށިގެން އަޅުގަނޑަށް އިމާމުކަން ދެއްވާ ދެން 2001 ޖެނުއަރީ 1ގަ އަޅުގަނޑު ދާއިމީކޮށް ދެއްވައިފި. ދެން އެހަމައިން އަނެއްކާ އަޅުގަނޑު ޓީޗިން ސަރުކާރުން އަޅުގަނޑަށް ދެ ވަޒީފާ ދެއްވާފި. ޖެނުއަރީ 1ން ފެށިގެން އަޅުގަނޑު އިސްކަންދަރުގެ ޓީޗަރެއް ގޮތުގަ 2001 ވަނަ އަހަރު ފެށިގެން ދެން އޭރުގަ އޮންނަ ފުރުސަތުގެ ތެރެއިން ދެ ވަޒީފާ ސަރުކާރުން އަޅުގަނޑަށް ދެއްވާފި. އަނެއް އަބްދުﷲގެ މި ތާރީހަށް ކުޑަކޮށް ބަލާލާ އަޅުގަނޑުމެންނަށް ފާހަގަކުރަނީ މިހާރަކު އެކަންޏެއް ނޫން. ދެން މިހާރު ޓީވީތަކާ އެއްޗެހި ގިނަވެ މަންޒަރުތައް ފެންނާތީ ކަންނޭނގެ ފާހަގަކުރަނީ. އޭރުވެސް ކުޑަކޮށް މި ސިޔާސީ ބޭފުޅެއް، ސިޔާސީ ކުއްޖެކޭ މި ކިޔާ ކަހަލަ. ސިޔާސަ ކުއްޖެއް. ސިޔާސަ ކުއްޖެއް ދެއްތޯ؟ ސިޔާސީއެއް ނޫން ދޯ، ސިޔާސަ ކުއްޖެއް ގޮތުގަ ބޮޑަށް ފާހަގަކުރަނީ. ފާރޫގާ ވެސް ކޮންމެސް މައްސަލަ ގަނޑެއް ޖެހުނު. ޝޭޚް ފާރޫގާ އޭރު. އަޅުގަނޑު ދެން އޭރުގަ ވާގޮތަކީ ދެން އަޅުގަނޑުމެންގެ ދިރިއުޅުން ހުރީ ވަރަށް ނިކަމެތިކޮށް. ދެން އަޅުގަނޑުމެންގެ ތަރުބަވިއްޔަތުގަ ހުރި ކަންތައްތަކެއްގެ އަސަރު ހުންނާނެތާ، އެއްޗެއްގެ ހުރި އެއްޗެއް އެއްޗެއްގެ ހުންނާނެ އަބަދުވެސް. ދެން އެހެން އުޅުމުގެ ތެރޭ ވާގޮތަކީ ދެން ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑު ގުރުއާން ޓިއުޝަން ދެން އިސްލާމް ދީނީ ޓިއުޝަން ދެމުން އިމާމުކަން ކުރަމުން ޓީޗަރުކަން ކުރަމުން އަދި އެވަރު ނުވެގެން މި މުނާޖާ ވެސް ގޮވަމުން. އެނގޭތޯ؟ ދެން ވަރަށް ބުރަކޮށް އުޅެން. ދެން ބައެއް ރޭރޭ ހަމަ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން ފަތިސް ނަމާދަށް ނުދެވޭ. އެއީ ހަމަ މައްސަލައެއް. ދެން އެކަމަށް އަޅުގަނޑު ވަރަށް ރަނގަޅު މިސްކިތަށް ދާ އެކަމަށް އަހުލުވެރި ބޭފުޅުން ހަމަ އަޅުގަނޑަށް އެހީތެރިވެ ދާ އަޅުގަނޑު ފާހަގަކޮށްލަން މި މެމްބަރެއް، އެމްޑީޕީ މެމްބަރެއް މުހައްމަދު ރަޝީދު މި މާލޭ ކޮންމެސް ދާއިރާ މާ ރަނގަޅަކަށް ހަނދާނެއް ނެތް. މި ބޭރު ޖައްސަވާ އުޅުއްވި ބޭފުޅެއް. އަޅުގަނޑު ދެން ކުބޭ ކުބޭ އަޅުގަނޑަށް ވަރަށް ގިނަ އަނެއް ނުދޭ ވަގުތަށް ބަންގި ގޮވާލަ ދެއްވާ ހައްދަވާނެ ވަރަށް ބޮޑަށް އެހީތެރިވެ ދެއްވި. އެގޮތަށް ބައިވަރު ބޭފުޅުން އަޅުގަނޑު ވަރަށް ގާތް. ދެން މިވަގުތު އަދި ނަން ނުދެންނެވުނު ކަމުގައި ވެސް ވަރަށް ގިނަ. ދެން އައްޑޫ ލާމު އަތޮޅުގެ މިހާރު އުޅުއްވާނެ މި އަޅުގަނޑު މާ ރަނގަޅަކަށް ހަނދާނެއް ނެތް. ހަމަ އަޅުގަނޑަށް އެހީތެރިވެ އުޅުން މިހާރު އެތަނުގެ އިމާމެއް ކަންނޭނގެ ގުރުއާން ޓީޗަރެއް ކަންނޭނގެ އުޅުއްވާނެ. ދެން ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަން ލިބިގެން ދެން މިހެން ވަގުތަކަށް ނުދެވޭތީ ދެން މައްސަލައެއްތާ. އެ ހަގީގަތުގަ ވަޒީފާގަ އަދާކުރަންޖެހޭ މައްސަލަ ނުކުރަންޏާ އަންނަ އަދަބުތަކެއް އަންނާނެ. ދެން މި އުޅޭ އެސްބީއޯ 2004 ވަނަ އަހަރު މި ސުނާމީ އަރާ މި ކަންތައްގަނޑުގެ ތެރެއިން އަޅުގަނޑަށް ލިބުނީ ޔޫއެންޑީޕީ ޕްރޮޖެކްޓެއްގަ މި ނޫނު އަތޮޅަށް ދާން. ތަންކޮޅެއް ލާރި ގިނަ ލިބޭ. ދުވާލަކަށް 500 ރުފިޔާ ދެން. އަޅުގަނޑު ދެ ވަޒީފާ އޮވެފަ އަދި 500 ރުފިޔާ މުސާރަ މި ލިބޭ. ދެން އަޅުގަނޑަށް މި އަޅުގަނޑު ވީއްލީ ހަގީގަތުގަ. އަޅުގަނޑު އެދިގެނެއް ވެސް ނޫން. އެކަމާ ބެހޭ ފަރާތުން ފޮނުވި ސިޓީއެއް އޭރު އޮވޭ ވީއްލާ ދޫކޮށްދޭން. ދެން އަނެއްކާ ސްކޫލު ބޮޑު ޗުއްޓީއާ ދިމާވި. އެހެންވެ އިމާމުކަން އެކަނި މި ބޭނުން. ދެން އަޅުގަނޑު އެ ފަހަރު ގޮސް އުޅެފަ، 40އަކަށް ދުވަހު ނޫނު އަތޮޅުގަ އުޅެފަ މާޅެންދުއާ ލަންދުއާ އަޅުގަނޑު ހަނދާންވަނީ. އެ ދެ ރަށުގަ އުޅެފަ އެ ޕްރޮޖެކްޓްތަކެއް ހިންގަން، އެ ޕްރޮޖެކްޓްތައް ހަދާނެ ގޮތް ދަސްކޮށްދޭން ވެގެން އަޅުގަނޑުމެން ފޮނުވާ ތިބި. ދެން އެ މަސައްކަތު އުޅެފަ އައިސް ދެން އަޅުގަނޑު ވަރަށް ވަރުބަލިވެފަ ހުރި. ދެން އަޅުގަނޑު އެދުނީ ޗުއްޓީއަކަށް. އޭރު އަޅުގަނޑުގެ އަހަރީ ޗުއްޓީ އެބައޮތް. ދެން އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރައްވާ ބޭފުޅެއް ފާރޫޤް. އެހެން ޝޭޚް ފާރޫޤް. ޝޭޚް ފާރޫޤް. އޭރުގެ ނާއިބު ރައީސް އެ މަތީ މަޖިލީހުގެ. ދެން އަޅުގަނޑު ދަންނަވަން އަޅުގަނޑު އަހަރީ ޗުއްޓީ ބޭނުމޭ. ދެން ވިދާޅުވެއްޖެ މި އިހަކަށްދޯ ބޮޑު ޗުއްޓީއެއް އުޅެފަ އެއްނު އައީ. ދެން އަސްލު އަޅުގަނޑު ޗުއްޓީއެއް ބޭނުންވީ އޭރު ގައުމީ މަރުކަޒުން ބާއްވާނެ އަތޮޅުތަކުގެ ވާހަކަ ދެއްކުން މުބާރާތް. އޭގަ އަޅުގަނޑަށް ލާމު އަތޮޅު ގަމު މި ގަތަރު އަމީރު ސްކޫލަށް ޕްރެކްޓިސް ކޮށްދޭން ދާން ފުރުސަތު އެވެސް ލާރިތޯ؟ ދެން އަޅުގަނޑު ހިލޭ ސާބަހަށް ހަމަ ދެން އެބޭފުޅުން އަދި އެއްޗެއް ދެއްވިޔަސް ނުދެއްވިޔަސް ހަމަ އަޅުގަނޑު ހިލޭ ސާބަހަށް އަޅުގަނޑުގެ އެ ދާއިރާއިން ހަމަ ކުދިން ނެރެން ބޭނުންވާތީ. އެ ފުރުސަތުގަ އަޅުގަނޑު ދާން އެދުނީ. ދެން އެބޭފުޅުން މިކޮޅަށް ގުޅާ މަތީ މަޖިލީހުން އަޅުގަނޑު ދުލެއް ނުކުރި. ދެން ސިޓީ ފޮނުވަން ވެސް ނުއިންލެ. ދެން އަޅުގަނޑު ޗުއްޓީ އެބަ، ދެން އަޅުގަނޑު ޗުއްޓީ އެދުނީ ބުނި ނުލިބޭނެ. ޝޭހު ވިދާޅުވި، ބޮޑު ޝޭހު ވިދާޅުވި، ރައީސް ވިދާޅުވި އަބްދުﷲ ޗުއްޓީ ނުލިބޭނެ. އަޅުގަނޑު ބުނީ ދެން ޗުއްޓީ ލިބެންޖެހޭނެ އަޅުގަނޑު ހައްގެއް ނޫންތަ؟ ބުނެ އުޅުނީ އިހަކަށްދޯ ތިޔަ 40 ދުވަހުގެ ޗުއްޓީ ގުޅޭ. އަޅުގަނޑު އެއީ އަޅުގަނޑު ބުނެގެން ނޫނޭ ވީއްލީއޭ. އަޅުގަނޑު ޗުއްޓީ ދެއްވަން ވާނެ. ދެން ވިދާޅުވެއްޖެ ދެން އަޅުގަނޑު ދެކޮ ރޭގަސް ތިބޭފުޅާ ޓީވީއެމްގަ އަޅުގަނޑު ދެއްކި އަޑު އިވޭ ހައްގުތަކުގެ ވާހަކަ ދައްކާ ދެން ވަރަށް ހަރާން ކޮރުކޮށް ތިބޭފުޅާ ތި ކަންތައް ކުރައްވަނީ އެތޯ. ދެން އަޅުގަނޑު އެ ވަގުތު އެ ބުނެ އަޅުގަނޑު ސުރީ ވަރަށް އަސަރުކޮށްފަ އަޅުގަނޑުގެ ހައްގެއް ގެއްލިގެން ދާތީ. ދެން ވަގުތުން އަޅުގަނޑު ވަގުތުން ސިޓީ ލިބިއްޖެ ކަނޑަށް. ދެން އަޅުގަނޑު ވަރަށް އުފާވި. ދެން އެ ދަތުރު ގޮއްސަ އަތުނު ދެން އަޅުގަނޑު ކަނޑާލި ވަގުތުން ސިޓީ ލިޔެ ވަރަށް އުފާވި.